หั้น หงส์ หงส์ จะไปไหนเล่า หงส์ โอ้ กลับมา กลับมา หงส์ โอ้ย นู่นก็นู่น นู่น นู่น ไปละ มาทามาตลกคักแท้หงส์ตัวนั้นค่ะ เพิ่นไปไสบุ ตรงลี่ลี่ไปค่ะ เอิ้นกะบ่มา นำก่อน นำก่อนค่ะ เอิ้นกะบ่มา แล่นลิ้วลิ้วเลย มันสิไปไส เบิ่งตัวนี้ค่ะ เป็นตาอยากหัว เย้ย เอามาเฮ็ดไปทั่วแท้ แล้วเอาหัวแล้วมุดลงน้ำเด้นั่นค่ะ มันสิพากันไปไสบุ เอิ้นกะบ่หัน พุ้น เปิดขาดลาดเลย เย้ย เปิดขาดลาด บ่โง่กลับเลย พุ้นน่ะ อีกตัวหนึ่งก็ยังเอาหัวมุดลงน้ำ บ่เอาหัวขึ้นจากน้ำเลยเด้ค่ะ มันไปไสนอ มันเป็นตาหน่ายแท้ เออ แปลกอยู่เด้ค่ะ พุ้น ว่าแม่นสิโง่กลับมาพุ้น ไปต่อซ้ำ เบิ่ง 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 เบิ่งลาวเซินค่ะ บุ้ย หงส์เซิน หงส์เซิน พุ้นน่ะ พุ้นน่ะ หงส์เซินค่ะ อีกตัวหนึ่ง ยังงมงมอยู่ บุ้ย ตัวนั้นเซินไปอยู่กลางหนอง บ่มาแล้วล่ะค่ะ คือสิบ่ได้ล่อแล้วล่ะ มักเอาลาวมา เอาหมาล่อลาวตัวค่ะ ลาวจะแหบเลยเด้ Could I take? Could I take? Yeah. Thank you. Can you? No? You are done? ตรงนั้นนะคะ คราวนี้พาเดินมา อุ้ย ลายตาหน่อยนะคะ ตรงนี้คือตอที่ปีที่แล้วที่สวยๆค่ะ เนี่ยคือตอเนี้ย ปีที่แล้วสวยๆ กำลังจะเดินไปหาเห็ดแม่ไก่ต่อไป มองมาเจอ ดอกอ่อนๆอยู่เลยค่ะ ชิคเก้นนะคะ ไม่ใช่เห็ด ว้าย ว้าย โอ้โห สวยจังเลย เป็นสีส้มอยู่เลย ยังอ่อนมาก ไม่พูดดังแล้วนะคะ เดี๋ยวพวกได้ยิน เดี๋ยวพวกได้ยิน นู่นน่ะ ที่แท้แล้วปีที่แล้วซากเขาอยู่ตรงนั้น ขอพูดเบาๆนะคะ เดี๋ยวพวกได้ยิน เพราะขนาดเนี้ยกำลังอร่อย นี่เป็นแบบดอกใหญ่นะคะ ขนาดนี้กำลังอร่อยเลยแหละ ตัดไปแล้วก็ฉีกเป็นเส้นๆ เส้นๆ นะคะ แล้วก็ชุบแป้งทอด สุดยอดเลย คนเดินมา คนเดินมา ไม่พูดแล้วนะคะ คนเดินมา เดี๋ยวเดินหนีก่อนนะคะ ให้เขาเดินผ่านไปก่อน เดินหนีก่อนค่ะ เนี่ยค่ะ เสียดายมากเลย คือถ้าคนไม่มาตัดก็จะไม่เสียดาย แล้วถ้าพวกที่ขนาดตัดจนถึงขอนเลยอ่ะ คือตัดซะเกลี้ยงเลยอ่ะ ถ้าพวกนั้นมาเจอฮะ ไม่เหลือนะเนี่ย เพราะว่ากำลังอร่อย อย่างที่บอกอะค่ะ อย่างดอกเนี่ย ดูสิความกว้างอะ ตอนเนี้ยคืบหนึ่งนี่ยังเล็กนะคะ อาทิตย์หน้าถ้าพามาดูอะ จะดอกเบ้อเริ่มเลย แล้วดอกนั้นนะคะ ถ้าเอาไปฉีก มันจะฉีกได้เส้นยาวด้วย ฉีกแล้วมันจะฉีกได้เหมือนกับเนื้อไก่ต้มเลยค่ะ เป็นเส้นยาวๆ แล้วหลังจากนั้นที่พูดค้างเอาไว้ เพราะว่ามันมีคนเดินมา แล้วเอาไปคลุกปรุงรสเรียบร้อย คลุกแป้งทอดนะคะ แล้วเอาไปทอด อร่อยมาก อร่อยจริงๆ โอ้ ที่ ที่ไม่ตัดให้ดู เพราะว่าตัดไปไม่ได้กิน เสียดายเขาค่ะ ถ้าหากอยากจะตัดนะ ตัดตั้งแต่กอนู้นแล้วค่ะ กอที่ว่าเป็นขนาดนี้แล้วตอนเนี้ย โอ้ สวยจังเลย กำลังอร่อย เขามาหลบเกิดอยู่ตรงนี้ เอ้า มีคนเดินมา เอ้า ไม่รู้ว่ามองเห็นหรือเปล่า งั้นไปเดินที่อื่นก่อนนะคะ ไม่รู้ว่าเขามองเห็นหรือเปล่า ถ้ามองเห็นแล้วกลัวเขาเดินมา เดินมาแล้วกลัวเขามาตัดนะคะ เดี๋ยวก่อนนะคะ เป็นผู้หญิงด้วย เมื่อกี้นึกว่าลับตาคนแล้วนะ เห็นไหม เดินมาจริงๆ ค่ะ เดินมาจริงๆ จ้องอยู่ เดินมาจริงๆ แต่เขาแกล้งเดินเลี้ยวไปทางนู้น คือคนถ้าเขารักธรรมชาตินะคะ เขาไม่ทำลายหรอก เขาก็จะปล่อยเอาไว้แบบเนี้ย โอ้ย ดีใจมากเลยที่ได้มาเจอ คราวนี้จะพาไปเดินหา Hen of the Wood ต่อนะคะ ก็ไม่รู้ว่าจะเจออีกกี่ดอก แล้วก็จะเจอชิคเก้นอีกหรือเปล่าค่ะ เนาะ น้องเดินมานี่มา น้องมา น้อง น้องมาลูกมา มาลูกมา มาแล้วมา น้องเดินมา โอ้ มาลูกมา มา น้องเดินมาลูกมา ไหน น้องมานี่ มา มาลูกมา เขาเดินไม่ได้ โดดลงจากขอนลูก นั่นแหละ โอ้ นี่นี่ นี่ น้องอยู่ตรงนี้นะ โอ้ สวยจังเลย แล้วชั้นเดียวด้วยนะคะ แบบชั้นเดียวเนี่ยก็จะดอกใหญ่มาก แล้วยังเป็นสีส้มๆ อยู่ อาศัยนั่งพักเหนื่อย เพิ่งเจอเห็น เพิ่งเจอเห็นไปสองดอกค่ะ งั้นจะไปดูไปหาอีก ปีที่แล้วครับ เขาเกิดอยู่ตรงนู้นนะ เชื้อปลิวมาถึงตรงนี้ อ้าว โอ้ น้องโดดเหรอลูกเหรอ น้องโดด ตรงเนี้ยมันจะเป็นหญ้าแบบนี้ทั้งนั้นเลยค่ะเนี่ย หญ้าแบบเนี้ย ก็แสดงว่ากวางอ่ะไม่กินหญ้า กวางจะกินแต่ใบไม้ แล้วเขาบอกเวลาเดินนะคะ อย่าลุยดงหญ้า เพราะว่ามันจะมีเห็บ งั้นเดินก่อนนะคะ เพราะผู้หญิงคนนั้นเดินกลับมาอีกแล้ว ไว้เจอกันใหม่นะคะ เจออีกแล้วค่ะ Chicken of the Wood มันอยู่ในร่ม มีใบไม้บัง ก็เลยถ่ายภาพมืดๆ ค่ะ แล้วมันเป็นพื้นที่ราดด้วยค่ะ นู่นน่ะ นี่อยู่สูงปลอดจากมือคน นี่ นั่นนะคะ สีสวย เป็นแบบถี่ เกิดถี่ยิบเลย จิ วิ่งไปอีกลูก ไหน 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 วิ่งไปอีกลูก ไหนพี่กวาง ไหน จิ วิ่งไปอีกแล้ว กวางจ๋า ว่า เห็นยามใดยืนอยู่ซื่อๆ จังสิ บ่แล่นหนี แบบนี้พวกพรานเขาก็เป็นเป้าให้เขาแล้วเนี่ย ฟังอีกแล้วเด้อค่ะนั่น เห็นตอนนี้อยู่สองตัว หมาตาเซ่อ หมาจะเหลียวบ่เห็นกวาง หมานี่ตาเซ่ออีหลีเด้อค่ะ พุ้นน่ะ เห็นเทื่อใดก็ยืนเบิ่งซึ่งหลึงสิละกวางน่ะ น้องไม่เห็นกวางเหรอนู่นน่ะ เห็นไหมน่ะ โอ้ สามตัวค่ะ คันสี่ตัว ซ้ายมือนี่อีก น่าจะสามตัว ต้องรีบฉีดสเปรย์แล้ว ต้องรีบฉีดสเปรย์แล้ว ไหนล่ะ Oh, you adopt? Yeah, from the shop. She's a really good dog. Yes. See, never bark, but she always way. She always barking. How old he is? 3. She's a really big. Look at her, she's hiding behind you. Nyla. อ่อนอ่อน พี่เพิ่นบอกว่างัดไปโลด บ่ตัดว่าซั่น เนี่ยค่ะ ตะลิโตน เบิ่งดู อ่อนๆ อยู่เด้อค่ะนี่ โอ้ย ใบเฟิร์นนี่ก็ได้ คุณ สีงาม โอ้ วางอันนี้กัน เอาอันนี้กันบาดนี้ค่ะ โอ้ย เกือบล้ม นั่น ป่านี่มีแต่แบบแบนๆ บ่มีแบบหนาเลยค่ะ นี่ นี่ วันนี้สิไปหักหม่องนี้แล้ว บอกเพิ่นว่าเอาไว้ บอกเพิ่นว่าบ่ต้องว่าซั่น โอ้ย อ่อนขนาดเลยนี่ อื้อหือ น้ำเหมือนน้ำมะพร้าวเลย อ่อนขนาดเลยค่ะ ยืนอยู่น่ะ จังสิ แต่เขามักยืนเบิ่งจังสิ แล้วบ่ฮู้จักแล่นเด้ พุ้นน่ะ นั่น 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 โอ้ แต่กวางมื้อนี่ น้อยเด้นี่ ตัวนี้น้อยๆ น้องนั่นน่ะ นู่น นู่น แล้วบ่แล่นล่ะนะ ยืนซื่อๆ อีกล่ะ เอ้ย ยืนอยู่จังซั่นอีกล่ะ ทุกโตเลย พ้อยามใดยืนอยู่ซื่อๆ นู่นน้อง น้อง น้อง กวาง กวาง นู่น โอ้ นู่น อู้ อู้ เซ่ออีกน่ะ เว้ย หมานี่ตาเซ่อ สองโตเด้อค่ะนั่น คันบ่เห็นเพิ่นเอาหางปัด จะบ่ฮู้ว่ามีอีก อ๋อ มันบ่แล่นหนีจังซี่ล่ะค่ะ เบิ่งดู ขนาดย่างเข้ามาหา ก็บ่แล่นหนี ยังยืนอยู่ซื่อๆ อยู่ โอ้ย เบิ่งดูค่ะ บ่แล่นหนีเป็นตาหน่ายบ่ หาลางเทื่อกระทืบตีนใส่เด้อค่ะ เพิ่นไปแล้ว สองโต แล่นโด่งๆ ไปพุ้นค่ะ ว่าหมาเซ่อขนาดใด กวางยืนเกินเทินอยู่หั่น นั่นๆ ลาวเห็นอยู่แต่ลาวย้าน เอ๊ะ ลาวเห็นบ่บุ โอ้ย เพิ่งเห็น หม่องนี่มั้งค่ะ หม่องสูงสุดน่ะ ปีนมายากๆ ปีนมาเบิ่งอันนี้ซะบ่เนี่ย โอ้ย อุตส่าห์ปีนมา บ่แม่นว่าใกล้ๆ เด้ค่ะ มาเบิ่งอันเนี่ย โอ้ย โอ้ ผิดหวังค่ะ ผิดหวังหลาย เห็ดก็บ่มี แถม จังซี่ล่ะค่ะ ป้าก็ได้พามาเบิ่งสภาพจังซี่ เบิ่งดู ปีนขึ้นมาตั้งไกล โอ้ย กินหน่วยนี่เอาวิตามินซีก่อนค่ะ วิตามินซี บ่มีเลย บ่มี เฮ้ย กวาง กวางค่ะ กวาง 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 คิดว่าตรงนี้จะเป็นหม่องกวางนอน แม่นคักๆ เลย เดิ่นกวางเนี่ยค่ะ เอิ้นว่าลานกวางก็ได้ มันจะมีเห็บแบบนี้ มันสิมีเห็บค่ะ เราบ่ได้เอาปลอกคอใส่ให้หมานำ ลืม เนี่ยค่ะ หม่องนี้เป็นหม่องกวางนอนเด้เนี่ย ความสูงก็บ่ต่างจากที่ไปอาทิตย์ก่อนที่มีหน้าผางามๆ นะคะ ความสูงบ่ต่างกัน เพียงแต่สภาพต่างกันค่ะ อันนี้เขาเป็นต้นไม้หลาย หม่องสูงหม่องพุ้น บ่พ้อเลยเห็ดค่ะ มาจนฮอดยอดเขาแล้วเด้อค่ะ บัดนี้สิย่างต่อ จั่งแม่นมีหยังบอกดอกอยู่ทางหน้า ย่างต่อเนาะค่ะ ไปเบิ่งว่ามีหยังอยู่ทางหน้า แต่คิดว่าบ่มีดอกค่ะ เห็ดน่ะค่ะ อันนี้ล่ะค่ะ นี่ค่ะ นี่ พุ้นน่ะขาน่ะ อ๋อ อันนี้บ่แม่นเห็ดปวกกวาง อ๋อ แม่นอยู่ค่ะ กลีบกับขาบ่จอดกัน แซ่บขนาดเด้นี่ค่ะ อันนี้เป็นนางลม ใช่ โอ้ย เสียดาย ไหนคะ แต่ต้องดูว่าข้าง ยังสีขาวอยู่ค่ะ นี่ ดอกใหญ่เด้อค่ะ นี่ดูอันนี้ ว้าว เห็ดอะไร เห็ดอะไร อ๋อ พิลึกน่าดูเลย ใช่ด้วยค่ะ เฮ้ย มันเห็ดอีหยังวะ เป็นตาอยากหัว พิลึกมาก ฮะ ดูซะเนี่ย เออ แปลกนะ เหมือนปากหมู นางลม ไม่ใช่นางลมค่ะ ไม่ใช่เลย เห็ดพี่นั่นแหละ เหรอ ค่ะ แก่แล้วค่ะ นี่ เป็นสีเขียว อันนี้ยัง อันนี้ก็ยัง ถ้าเป็นสีเขียวมัน นี่ก็ยัง นั่นยังขาวอยู่ พี่จำไข่นกกระทาได้ไหมคะ เหมือนเลยค่ะ นี่ ดอกสีนวล สวย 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 นี่คงเพิ่งจะเกิดมาปีนี้ ดอกยังไม่บานค่ะ ชอบจัง โอ้โห เนี่ยค่ะ สวยจัง โอ้ย สวย สวย นี่ดอกแก่แล้ว แต่ละต้นนี่ดกๆ ทั้งนั้นเลย แล้วหอม โอ้โห ดอกดกทั้งนั้น นี่ สวยมาก หอมอีกต่างหากค่ะ สีพอเขาแก่แล้ว สีเขาก็สวย ยาวเกือบ 2 คืบ มีแมงมุมมาอาศัยอยู่ โอ้โห สวยจังเลย สวยมากเลยค่ะ เจ้าของคงแอบมองอยู่ สวยจังเลย สวยมาก เขายังไม่หุบเท่าไหร่ค่ะ ยังพอบานให้เห็นอยู่ คือตอนที่เขายังไม่หุบนะคะ เนี่ย ดอกเขาจะออก กลีบเขาจะออกมาแบบเนี้ย โอ้ สวยมาก แต่ละต้นนี่มีแต่ดก ดอกดก ดอกดกมากค่ะ เป็นร้อยเลย ดูสิคะเนี่ย ดอกเล็กๆ เนี่ย ที่ตุมๆ เนี่ย เสียงคนนั้นเขาซ่อมบ้าน ดังรบกวน ดอกตูม สวยมาก นู่น นู่นอีกกอหนึ่งค่ะ นู่น นู่นอีกกอหนึ่ง เดินแล้วค่ะ เดิน ออกเดินแล้ว